月娘的露水，佇一个秋天的暗暝，風微微仔吹，塗跤頂面有一大片花草，草仔佮花輕輕仔搖來搖去。原來，𪜶當咧共月娘講，這時有過啥物心事的代誌。草仔講：月娘啊，月娘！有一陣風吹來，我感覺偌爾仔享受。竟然哦，一隻臭鶖龜佮一隻蜘蛛仔囝做伙予吹來我遮。蜘蛛無注意，吐出一寡絲。臭鶖龜下時仔想欲飛，煞飛袂振動。兩隻蟲相甜相冤規下晡，分也分袂開。聽𪜶咧搭喙鼓，有夠趣味的啦！小花蕊隨嘛講：月娘啊，月娘，今仔日有幾若隻媠當當的尾鷺仔來揣我開講哦。我分𪜶啉甜蜜蜜、芳芳芳的花蜜，𪜶就歡喜甲跳舞，𪜶的絲仔薄薄薄，五彩雜色，實在足攝人目的。一句講完，煞一句。一層講完，閣一層。這叢草仔，彼蕊花，攏想欲予月娘知影日頭猶未落山的趣味代。月娘慢慢愈變愈懸，伊輕聲講：感謝恁講予我聽，不離個，暝尾囉，也是愛去睏哦。明仔載才有精神通佮風好好仔耍。草仔佮花毋願相辭，月娘繼續按答：緊去睏哦，明仔載透早，我會送恁一項禮物，佮我仝款，圓圓圓，光光光。草仔佮花目睭已經沙微仔沙微，一邊哈耳一邊問講：是啥物物件？聽起來足媠的，親像月娘哦。世界恬靜靜仔，敢若春風吹過的聲。月娘溫柔笑眯眯。過轉工，日頭掖出一絲絲的光。草仔隨共花叫精神，你看，你看，咱的身軀有一粒一粒金金的露水，真正親像昨昏的月娘，圓圓光光光。